మొంతా తుపాను ప్రభావంతో విస్తారంగా వర్షాలు కురుస్తున్నాయి. పలు చెరువులు, కాలువలు ఉధృతంగా ప్రవహిస్తున్నాయి. రోడ్లు జలమయం అవడంతో ప్రజలు ఇళ్లకే పరిమితమయ్యారు. అత్యవసరమైతే తప్ప ప్రజలు బయటకు రావద్దని అధికారులు హెచ్చరికలు జారీ చేశారు. కాకినాడలో మొంతా తుపాను ప్రభావంతో భారీగా వర్షాలు కురుస్తున్నాయి. ఎంపీ సాన సతీష్, ఎమ్మెల్యే కొండబాబు, కలెక్టర్ శాన్ మోహన్ ముంపు నీటిలో నడుచుకుంటూ వెళ్లి లోతట్టు ప్రాంతాలను పరిశీలించారు. అక్కడి ప్రజలు వెంటనే పునరావాస కేంద్రాలకు వెళ్లాలని సూచించారు.